ކޮންޓްރޯލް ކުރަންވީ މީޑިއާތައް ސާބިތު ނުހިފޭ ވާހަކަ ދެއްކުންތައް. މީޑިއާތަކާ ނޫސްވެރިން ރެގިއުލޭޓް ކުރުމުގެ ނަމުގަ ބޮޑެތި އަދަދުތަކުން ޖޫރިމަނާކޮށް މީޑިއާ ކޮންޓްރޯލް ކުރުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާފާ އޮތް ބިލާ ދެކޮޅަށް މަސައްކަތްކުރާ ކޮންމެ ނޫސްވެރިއެއްވެސް އެ ބިލާ ދެކޮޅަށް ނުކުމެ ތިބީ އެއީ ކިހާ ނުރައްކާތެރި ބިލެއްކަން އެނގި ތިބެ. ނޫސްވެރިކަމަކީ ގާނޫނު އަސާސީން ކަށަވަރުކޮށްދީފާވާ ވަރަށް ފުޅާ ހައްގެއް. ދައުލަތާ ސަރުކާރު ޒިންމާދާރުކޮށް، ޖަވާބުދާރީ ކުރުވާ ފާރަވެރިވާން އޮތް ޑިމޮކްރަސީގެ ހަތަރުވަނަ ބާރު. އެ ބާރު ހަނިކުރަން ކުރެވޭ ކޮންމެ ކަމެއް ވާނީ ފަހަތަށް އަޅާ ބޮޑު ފިޔަވަޅަކަށް. ދުނިޔޭގެ ހަގީގަތަކީ ހިޔާލުގަ ދެނެއް ތަޅެއް ނޭޅުވޭނެ. އެއީ ދައުލަތުގެ ތިޖޫރިއާ ބަޑިގުދަނުގެ ތަޅުދަނޑި ލިބުނަސް އަދި ވާނެ ކަމެއް ނޫން. ނޫސްވެރިންނާ ނުލާ ޑިމޮކްރަސީ ފުރިހަމައެއްވެސް ނުވާނެ. އެއީ މިއަދު ތަހުޒީބު މުޖްތަމަޢުތައް ބަލައިގަނެފާވާ އަދި އިންސާނީ ތަޖުރިބާގެ ހަގީގަތް. ވެރިކަމުގަ ތިބި ބައެއްގެ ކޮރަޕްޓް ވާހަކަތައް ރިޕޯޓް ކުރުމުން އެކަންކަން ހުއްޓުވޭނެ ކަމަށް ސިޔާސީން ގަބޫލުކުރުމަކީ މޮޔަ ކަމެއް. ނަމަވެސް ސިޔާސީންގެ ނަޒާހަތްތެރިކަމެއް ހުރިނަމަ، މަޖިލީހުގެ ބޮޑު އަޣުލަބިއްޔަތުން ކުރެވިދާނެ ރަނގަޅު ކަމެއް އެބައޮތް. އެއީ ސާބިތު ނުހިފޭ ވާހަކަ ދެއްކުން ހުއްޓުވުން. ގިނަ ފަހަރަށް ނޫސްވެރިން ރިޕޯޓް ކުރަނީ މީހަކު ބުނި ވާހަކައެއް. އެ ވާހަކަ ބުނި މީހާ ކުށްވެރި ނުވެ، އެ ވާހަކަ ލިޔާ ނޫސް ނުވަތަ ނޫސްވެރިޔާ ކުށްވެރިވާނަމަ، އަސްލު މައްސަލައަކަށް ހައްލެއް އަދި ނާދޭ. ބައެއް މިސާލުތައް. ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުގަ ވާހަކަ ދައްކަވަމުން ނޫސްވެރިން އުލުބައިންދަން ޖެހޭ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ އިނގުރައިދޫ ދާއިރާގެ މެމްބަރު އިބްރާހިމް ފަލާހް ދެއްކެވި ވާހަކަ. ދައުލަތުގެ ޒިންމާދާރު މަޤާމެއްގަ ހުރި މީހެއްގެ ފަރާތުން ކިހާ ބިރުވެރި ވާހަކައެއްތޯ؟ ސާބިތު ނުހިފޭ އެހެން ސިޔާސީއެއް ދެއްކި ވާހަކައަކަށް ޖެހިލާނަން. އެމްއެމްޕީއާރްސީން ރަށްތައް ދޫކޮށްގެން ލިބުނު ފައިސާ ވަގަށްނެގި މައްސަލައިގަ މަޖިލީހަށް ހުށައެޅުނު ކުއްލި މައްސަލައަކަށް ބަހުސްކުރައްވަމުން ނިޒާމީ މައްސަލައެއް ނަންގަވާ ހޯރަފުށީ ދާއިރާގެ ކުރީގެ މެމްބަރު މުޙައްމަދު އިސްމާއިލް ވިދާޅުވީ، އެ ފައިސާ ގޯނި ހިފައިގެން މެމްބަރުން ކައިރިއަށް ދިޔައީ އޭނާ ކަމަށް. ނަމަވެސް ދައުލަތުގެ ފައިސާ ގޯނީގަ ބެހިކަމަށް އިއުތިރާފްވި މީހާޔަށް އެޅުނު ފިޔަވަޅެއް ނެތް. މަޖިލީހަށް ހުށައަޅަންވީ ސާބިތު ނުހިފޭ ވާހަކަ ދައްކާ މީހުން ދޫ ބަންދު ކުރެވޭނެ ބިލެއް. އެހެން މިސާލެއް، މަރުޙޫމް ޑޮކްޓަރ އަފްރާޝީމް މައްސަލައިގަ އަދާލަތު ޕާޓީގެ ރައީސް އިމްރާން ޢަބްދުﷲ އަތުގަ ހެކި އޮތްކަމަށް ވިދާޅުވެ ދެއްކެވި ވާހަކަ. ނަމަވެސް ރައްޔިތުންގެ މަޖިލީހަށް އިމްރާން ހާޒިރުކޮށް ސުވާލު ކުރުމުން ވިދާޅުވީ، އެ ހެކިތައް މިހާރު ވީ ހިސާބެއް އޭނާއަށް ނޭނގޭ ކަމަށާ، އެކަން އެނގޭނީ މޭޑޭ މުޒާހަރާގެ ތެރެއިން އޭނާ ހައްޔަރުކުރި ފުލުހުންނަށް ކަމަށް. މީގެ އިތުރުން އިމްރާން މިފަހުން މަރުޙޫމް ޑޮކްޓަރ ޢަބްދުލް މަޖީދްގެ ކުއްލި މަރާ ގުޅިގެން ދެއްކި ވާހަކަ. މަޝްހޫރު ދީނީ ޢިލްމުވެރިޔާ ޑޮކްޓަރ މަޖީދް އަވަހާރަވީ ނޫން ކަމަށާ، ޝަހީދުކޮށްލީ ކަމަށް ވިދާޅުވެ އިމްރާން ދެއްކެވި ވާހަކަ ސާބިތުކޮށްދިނުމުގެ ވިސްނުމެއްވެސް، އަދި އެ ވާހަކަތަކުގެ ހަގީގަތް ހޯދަން ކަމާ ބެހޭ އިދާރާއަކުން އިމްރާނަށް ކުރި ސުވާލެއްވެސް ނެތް. ގޯސްވީ އިމްރާންގެ އެ ހަބަރު ގެނެސްދިން ނޫސް އެޖެންސީތައް. މިފަދަ ސާބިތު ނުހިފޭ ވާހަކަތަކުން މީހުންގެ އަބުރު ގެއްލޭ ކަމަށް ބެލެވޭނަމަ، ސާބިތު ނުހިފޭ ވާހަކަ ދެއްކުން ކަމަށް ބަލާނެ މިންގަނޑެއް ކަނޑައަޅާ، ނޫސްވެރިކަން ކޮންޓްރޯލް ނުކޮށް، ރެގިއުލޭޓް ކުރެވޭނެ ތަހުޒީބު އުސޫލުތައް ކަނޑައަޅާ، އެކަންކަން ބަލާ ތަހުގީގު ކުރާނެ ތަނަކާ، އެފަދަ މައްސަލަތައް އިންސާފު ގާއިމް ކުރެވޭނެ ހާއްސަ އިދާރާއެއް އުފައްދަން އެބަޖެހޭ. އަދި އެތަނަކީ އެއްކުލައިން ޖަރީވެފައިވާ ބަޔަކު ތިބޭ ތަނަކަށް ނުހަދާ، އެތަނަށް ބޭނުންވާ މީހުން ހޮވުމާ ވަކިކުރުމަކީ ސީދާ ރައްޔިތުންގެ ވޯޓުން ނުވަތަ އިންތިގާލީ އިލެކްޝަން ކޮމިޝަންގެ މެމްބަރުން ހަމަޖެއްސި ގޮތަށް މަޖިލީހުގެ ހިމެނޭ ހުރިހާ ސިޔާސީ ޕާޓީތަކުން އެއްބަސްވާ ބަޔަކު އައްޔަންކޮށްގެން ނޫނީ ސާބިތު ނުހިފޭ ވާހަކަ ދެއްކުން ކޮންޓްރޯލެއް ނުވާނެ. ދޮގު އުފައްދާ މެޝިންތައް ހަލާކުކޮށް ނުލެވި ދެއްކި ވާހަކަ ރިޕޯޓް ކުރަން ގާނޫނުން ހުއްޓުވުމަކުން އަސްލު މައްސަލައަކަށް ފަރުވާއެއް އަދި ނުލިބޭ. ސިޔާސީ ބޭނުމަށް ރައްޔިތުންގެ މެދުގަ ނަފްރަތު އުފައްދައިގެން ޕޯޑިއަމްތަކުގަ އަޑުގަދަކޮށް ވާހަކަ ދައްކާ މީހުން ހުއްޓުވިގެން ނޫނީ ދޮގާ ފިތުނައިން ދިވެހި މުޖްތަމަޢު މިންޖެއް ނުކުރެވޭނެ ނޫންތޯ؟ މީޑިއާއާ ސިޔާސީ މީހުންނާ ޢިލްމުވެރިން އަދި ރައްޔިތުންގެ މައްޗަށް ތަންފީޒުވާ ގޮތަށް ސާބިތު ނުހިފޭ ވާހަކަ ދެއްކުން މަދުކުރެވޭނެ މުޖްތަމަޢެއް ބިނާކުރުމަށް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރެވި، ނިކުންނަ ނަތީޖާގެ މައްޗަށް ގާނޫނު ފަރުމާ ކުރެވިގެން ނޫނީ ކުރިމަތިވެފައިވާ ބޮޑު މައްސަލަ ހައްލުވާނެ ކަމަށް ދެކޭނަމަ އެއީ ކޮން ހީއެއް؟ ދަންނަވަންތޯ؟ ހޭޓް ސްޕީޗް ނުހުއްޓުވި ނޫސްވެރިކަން ތަޅުއަޅުވަން ކުރާ މަސައްކަތް ވާނީ ނަފްރަތުގެ އަމަލު ހިންގުމަށް ހުޅުވޭނެ އިތުރު ދޮރަކަށް. ރައްޔިތުންގެ މަޖިލީހަށް މިހާރު ސަރުކާރުން ހުށަހަޅާފައިވާ މީޑިއާތަކުގެ ކޮންޓްރޯލް ނަގާ ބިލަށް ވެރިކަން ކުރާ ޕީއެންސީން ފުރިހަމަ ތާއީދު ކުރި ނަމަވެސް، މީޑިއާ ރެގިއުލޭޓް ކުރެވި އަދި ސާބިތު ނުހިފޭ ވާހަކަތައް ހުއްޓުވޭނެ ކަމަށް ބަޔަކަށް ހީވި ނަމަވެސް، އަސްލު ގިނަ މައްސަލަތަކުގެ ހައްލެއް ބިލަކުން އަދި ނުފެނޭ. ސުވާލަކީ އެވަރު ބާރެއްދީގެން އެފަދަ މައްސަލަތައް ތަހުގީގު ކުރާނެ ތަނަކާ، އެފަދަ މައްސަލަތައް ބަލާ ނިޔާ ކަނޑައަޅާނެ މިނިވަން ތަނެއް އުފައްދަން ނުކެރިގެން އުޅެނީ ކީއްވެގެންތޯ؟ ދިވެހި މުޖްތަމަޢުގަ އެ ނުބައި އަމަލުތައް ހުއްޓުވަން އެފަދަ ބާރުވެރިކަން ދީގެން ތަހުގީގުކުރުމާ ނިޔާ އިއްވާނެ ހާއްސަ ތަނެއް ގާއިމްކުރަން ކެރޭވަރުގެ މީހަކު ނުވަތަ ބަޔަކު ހޯދިގެން ނޫނީ، މިއަދު ދިމާވެގެން އުޅޭ މައްސަލައިން ނިކުމެވޭނެ މަގެއް އަދި ނުފެނޭ.